สวัสดีค่ะทุกคน สวัสดีเด้อพี่น้อง พอดีสาวแขกหากะเมือ จนค่ำจนมืดแล้ว ลาวหากะเมือเด้อพี่น้องเด้อ มันฮ้อนแล้ว ลาวก็มานอนเล่นอยู่นี่ มื้อหน้าจั่งให้ลาวมาใหม่ นั่งเล่นนำกัน มาเว้าพื้นเม้ามอยกันเนาะพี่น้อง เว้าเรื่องนั่นเรื่องนี้นะ มาหากันก็ได้ มีเรื่องต้องเว้า สาธุ อันใดที่บ่แม่นความจริง สาธุ ไอ้พวกคอมเมนต์เว้าหยังให้ข่อยเด้อ สาธุ มันพากันมาทวงหนี้ทวงสินนำข่อย สาธุ สาธุ สิ่งใดกูให้คนไปแล้ว สา กูสิถือว่ากูทานให้หมา สาธุ กูทานให้หมูให้หมามันแดก กะการละครั้งหนึ่งมันบ่เคยมี บ่เคยได้แดก กูก็ซื้อให้มันแดก สาธุ ส่ำนั่นแหละ มีหยัง เนาะ เว้าหยังก็เว้าโลด พากันเว้าโลดจ้า พูดไปเลย เอาเต็มที่ไปเลย สิบอกไว้ให้ เออ พูดบ่แม่นความจริง สาธุ เว้าถึงพวกคอมเมนต์เด้อพี่น้อง ไอ้คอมเมนต์มันมาทวงหนี้ข่อยหั้นนะ ข่อยไปเป็นหนี้พ่อหนี้แม่มันตั้งแต่ชาติปางใดพี่น้อง มันจั่งสิมาทวง ใช้ให้กูแน่ล่ะ ใช้ให้กูแน่ กูเป็นหนี้หลายหลาย ใช้ให้กูแน่ ใช้ให้แน่ เด้อ มาทวงอยู่นั่นแหละ ทวงอยู่นั่นแหละ สาธุ เมื่อวานนี่วันศีลบ่ เมื่อวานนี่ เมื่อวานหรือมื้อก่อนนะวันศีลนะ สาธุ ถ้าข้าพเจ้าเว้าอิหยังบ่แม่นความเป็นจริงก็สาธุ เรื่องหนี้เรื่องสินข้าพเจ้าไปกู้ไปยืมมาอีหลีพี่น้อง ยืมมาแต่ก็เป็นหนี้ธนาคาร เป็นหนี้ไฟแนนซ์รถ เด้อพี่น้องเด้อ ถึงสิ้นเดือน ถึงเดือนแล้วก็จ่าย ถ้าฮอดมื้อมันจ่าย เฮายังหาบ่ทัน เฮาก็เลื่อน 4-5 มื้อ หรือว่า 10 มื้อ พอเฮาไปจ่ายปุ๊บ เขาก็ปรับเราจ้ะ มื้อละ 10 พัน 20 พัน เขาก็ปรับไป แบบนั้นจ้ะ บ่ได้เป็นหนี้รายบุคคลเด้อ เป็นหนี้รายเดือน นะ แล้วข่อยสิไปบังคับให้คนไปยืมหนี้ยืมสินน่ะ ข่อยมันเป็นไปบ่ได้จ้ะ เต็มใจค่ะ ค้ำประกัน คนก็เต็มใจค้ำประกันได้พี่น้อง เว้าพื้นยืมเงิน อยู่บ่ซื่อสิไปนั่น การยืมเงินถ้าบ่มีผลประโยชน์มันก็บ่ได้นะ ยืมมาเฮาก็ต้องจ่าย ค่ายืมได้ ก็มันก็ต้องมี บ่มากก็หลาย บ่น้อยก็หลาย ถึงบ่หลายก็น้อย เฮาก็ให้น้ำใจเฮา เวลาเฮาเดือดร้อน เฮาก็จะขอความช่วยเหลือจากคนที่เฮาได้ช่วยเหลือกันเนาะพี่น้อง เว้าส่ำนั้นซะ ต้องเว้าหยังหลาย เรื่องหนี้เรื่องสินน่ะมีทุกอย่างเต็มใจ คือข่อยเต็มใจนี่แหละ ข่อยซื้อแนวอยากแนวกินสู่คนกิน ข่อยก็เต็มใจนะ ข่อยเต็มใจ ข่อยเฮ็ดยูทูบ ข่อยเฮ็ดให้ แนะนำให้ทุกคนได้เฮ็ดยูทูบ มีรายได้ ข่อยก็เต็มใจนะ เออ มีรายได้ แม่หมอนลาวก็มีรายได้เท่าทุกวันนี้ แม่ลาวเฮ็ดเอง แม่ลาว ลาวเฮ็ดเอง แล้วลาวเฮ็ดเองเบิดทุกสิ่งทุกอย่าง ลาวลงโฆษณาเอง ลาวถ่ายเอง ลาวซื้อมาเอง วัตถุดิบลาว ลาวเก่ง แต่ลาวก็มี เขาเอิ้นหยังไง มีเงินเดือนกินทุกเดือน นะ ข่อยบ่ได้อ้างว่า เออ เป็นเพราะข่อย บ่ ก็เป็นเพราะโตลาวเองนั่นแหละ เออ เพราะว่าคนเฮาในการเฮ็ดยูทูบนี่ ถ้าเฮ็ดให้คนเบิ่ง ให้คนมัก เขาก็เบิ่ง แม่นบ่ เขาก็มัก เขาก็ต้องได้รายได้จากตรงนั้น แม่น ถูกต้อง แต่ข่อยก็คิดว่าอีกส่วนหนึ่งนะ เอฟซีก็มาจากข่อยแม่นบ่ จากเริ่มต้น เพราะว่าข่อยกับผัวข่อยเป็นคนก่อกำเนิดยูทูบ เป็นคนก่อกำเนิดเฮ็ดสองผัวเมียเฮามา เออ แม่นบ่ เอฟซีก็เลยฮู้จัก เออ อันนี้แม่ อันนี้พ่อ อันนี้พี่ อันนี้น้อง แม่นบ่ แค่นั้นเอง แค่นั้นเอง ก็เลยกระจายกันออกไป แม่นบ่ ข่อยก็บ่ได้มีบุญคุณกับไผ อันนี้ บ่ได้มีบุญคุณ แค่ว่า เออ เขามีรายได้ จนเขาบ่ได้ไปรับจ้างไผ ปัจจุบันนี้ มันเป็นแนวนั้นพี่น้อง ทุกคนมันมีบุญคุณซึ่งกันและกัน แต่ว่าข่อยบ่มีบุญคุณกับเขา บ่เป็นหยัง เออ เรื่องหนี้เรื่องสิน ยืมบ่ อ่ะ ยืม เต็มใจ เพราะอยากซ่อย แม่นบ่ เอามาแต่ให้ข่อยผู้เดียวบ่ บ่จ้ะ แบ่งกันกะ เอาเงินมาสองส่วนก็แบ่งกันจ้ะ เอาเงินมาอีกส่วนหนึ่งก็แบ่งกันสามคนจ้ะ เป็นหนี้เบิดจ้ะ แบ่งกันจ้ะ มีแต่แนวนั้น บ่ได้เป็นหนี้บุคคล แล้วก็บ่แม่นว่าฮอดมื้อมาแล้วเฮาบ่จ่าย แล้วเขาสิมาใช้หนี้แทนเฮา มันบ่แม่นได๋พี่น้อง มันบ่แม่น เฮ็ดใดมันก็บ่แม่นเด็ดขาด เนาะ มันบ่แม่นเด็ดขาด สิมาว่าใช้หนี้แทนข่อยนะ บ่แม่น คือนอนยันยืนยันหัวยันนี่ก็บ่แม่นเด็ดขาด ว่าสิมาใช้หนี้แทนข่อย นะ เลยเขาก็ปรับ เว้าพื้นหนี้ธนาคารนี่ หนี้งวดรถคือกัน ถ้าเลยเขาก็ปรับ มันเป็นแนวนั้น เต็มใจ คือข่อยเต็มใจแหละ ลูกหลานข่อยเต็มใจให้ ได้ซื้อเสื้อผ้าให้แพงๆ เกิบคู่ละ 600 เสื้อผ้าคู่ละ 400-500 700 800 ข่อยซื้อให้ลูกให้หลาน ข่อยเต็มใจนะ แนวอยากแนวกินไปหาข่อย ข่อยซื้อเบิด บ่ได้ให้เขาจกเขาจ่าย ข่อยก็เต็มใจ เว้าง่ายๆ ซะคือเสนอหน้าแหละ คือเสนอหน้า สะเอะซื้อให้เอง แม่น ถ้าสิเว้ากับเขาก็สะเอะคือกัน แบบคล้ายๆ กัน ประมาณอันเดียวกัน บ่อยากเว้าหลาย อันเดียวกัน สะเอะอยากได้หน้าคือกัน มันก็อันเดียวกันนะ บ่แตกต่างหยัง ข่อยเสนอหน้านี่ เป็นอันนั้น เนาะพี่น้อง แล้วก็เวลาเขาเฮ็ดคลิปแล้วก็ขอร้องอะ อย่ามาโยงถึงนี่หลาย บางเทื่อเขาอาจจะเว้าถึงคนอื่นก็ได้ การเป็นหนี้มันบ่ได้มีแต่ข่อยดอก ทุกคนมีหนี้เบิด แม้แต่เจ้าโตเขาเองเขาก็มีหนี้ เนาะ บ่อยากเว้าหลาย ความดีก็มี ความชั่วก็หลาย พี่น้อง บ่อยากเว้าหลาย ข่อยความดีก็มี ความชั่วก็หลาย ทุกคนมันมีดีแล้วชั่ว เพียงแต่คนเฮาสิมักสไตล์ใดแค่นั้นเอง มันมักสไตล์เรียบร้อยก็ไปเรียบร้อย จะมักสไตล์โวยวายคือข่อยมันก็มี คนสไตล์โวยวายคือข่อยเว้าตรงๆ พูดโพงๆ แบบข่อยก็เยอะแยะ บ่มีดอกคนสิไปฮักคนแบบเรียบร้อยเสมอไปก็บ่มี มันบ่มี แล้วก็บ่มีดอกคนสิมาฮักคนอันด่าเพ่งๆ เว้าปากหมาคือข่อยนี่ก็บ่มี เออ คนเฮามันแยกแยะกัน มันมีทั้งดีและมีทั้งชั่ว เพราะฉะนั้นคนเฮาน่ะ น้ำพึ่งเรือ เสือพึ่งป่า ทุกคนต่างพึ่งพาซึ่งกันและกัน บ่ว่าไผก็ตาม ผู้ใดดีมันก็ได้พึ่งพากันเบิดหั่นแหละ บ่ได้ว่าแต่พี่แต่น้อง คนอื่นก็ได้พึ่งพา คือ FC ข่อย ข่อยก็ยอมรับ ข่อยก็ได้พึ่งพา FC ข่อยก็หลายคน ซ่อยเหลือข่อยก็หลายคน คือพี่เลี้ยมลาวก็เป็นคนอื่น ลาวก็ซ่อยเหลือข่อย นะ ลาวก็บ่ทิ้งข่อยเวลาข่อยทุกข์ยาก ลาวก็ซ่อยเหลือข่อยพี่เลี้ยม นะ ลาวซ่อยเหลือ เขาก็บ่ได้ลืมบุญคุณเพิ่น เวลาเฮาสิตายก็มีคนยื่นมาซ่อยเฮา เฮาก็ดีใจ เนาะ แม่ข่อย ลาวก็ซ่อยเหลือข่อย แต่ตอนนี้ลาวบ่มีหยังแล้ว อีแม่น่ะ ถ้าลาวมีลาวก็ให้ข่อย บ่แม่นลาวบ่ให้ คนเป็นแม่เด้ก็บ่ถิ่มลูก ข่อยสิบอกไว้ให้ ข่อยสิบอกให้ เวลามีข่อยก็ให้แม่ แม่นว่าตอนนี้ข่อยบ่มีเลย ข่อยบอกไว้เลยว่าคือข่อยบ่มีข่อยก็ลำบาก ข่อยบ่สามารถที่ไปซ่อยเหลือไผได้เลย ว่าซั่นซะ เนาะ แค่นั้นแหละ เพราะฉะนั้นอย่ามาเว้าเถาะ ถ้าเว้าแล้วเว้าให้มันแจ้ง ให้มันชัด ให้มันแจ้ง ให้มันเป็นจั่งซั้น อันนี้ อันนี้เป็นจั่งซั้น เว้าเป็นข้อ เป็นข้อ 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 อันใดบกพร่องแบบใด อันใดผิดพลาดแบบใด อันใดพอสิเปลี่ยนแปลงได้ก็สิเปลี่ยน อันใดมันเปลี่ยนแปลงบ่ได้มันก็ต้องเปลี่ยน คนเฮา เอาใจเขาใส่ใจเรา คิดว่าคนอื่นเขาด่าเสียงฮ้องกากกากกาก สิว่า สิมองเขาว่าเขาเป็นคนบ่ดีนะ มันบ่แม่น อันคนที่เว้าม้อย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  สิมองว่ามันเป็นคนดีนะ มันก็บ่แม่น คนเฮานะ นะ ทุกคนมันมีเล็บซ่อนไว้ ถ้ามันเว้าออกมามื้อใด ตั้งแต่สมัยใด ออกมาตั้งแต่สมัย เขาเรียกว่าคนเก็บกด คนคนนี้นะ เจอผลกระทบกับชีวิตเจ้าของแหละ เวลานั่นแหละ เวลากูมี เวลากูยืนได้แล้ว กูลุกได้แล้ว กูยืนได้แล้ว ทีนี้แล้วกูจะพูดเรื่องอดีตไปนะ เขาเอิ้นคนเก็บกด คนแบบนี้ คนมีปม สุเจ้าฮู้บ่ คนมีปม คนประเภทนี้ฮะ เวลาเว้าหยังมาเนี่ย มักเว้าเรื่องอดีตมาเว้านะ เขาเรียกคนมีปม ถามข่อยแม่ ข่อยมีปมบ่ฮึ ผ่านแล้วผ่านไป อันใดอภัยให้กันได้อภัย อภัยบ่ได้ก็คืออยู่ไผอยู่มัน แค่นั้นแหละ แล้วก็บ่ทำความเดือดร้อนให้เขา เป็นหนี้ก็พยายามหาไป บ่คันก็ว่ากัน มันบ่ทันเด้อ มันคันละทันเด้อ อ่ะ แม่นบ่ คนเฮา คนยืมเงินข่อยก็เยอะแยะ เขาบ่ให้ข่อยหน้าด้านๆ นี่ ข่อยก็ด่าเขา แต่ข่อยก็บ่ไปประจานเขา เขาไปเว้า ก็ด่าเว้ากันในโทรศัพท์จบ มีหยังคุยกันในโทรศัพท์ คนยืมเงินข่อยเยอะแยะ เป็นแสน 200,000 บาท แต่คนเอาเงินข่อยไปนะ ถามว่ารายได้ยูทูบข่อยนี่มันโอเคบ่ อ้าว ข่อยก็ว่าข่อยผู้หนึ่งแหละรายได้ในยูทูบนะ แต่ว่าเข้าใจว่าตอนนี้ภาระข่อยมันหลายอีหลีว่าซั่นซะ นะ ถ้าข่อยบ่มีภาระอิหยังมากมายนะ โอ้ย ข่อยอยู่ได้สบายพี่น้องเอ้ย ข่อยบอกไว้เลยว่าอยู่ได้สบาย เงินเดือน 2-3 หมื่นบาทนะ ข่อยบ่ได้เดือดร้อนเลยแหละ แต่ว่าภาระมันหลาย มันได้มามันก็ออกไป ได้มามันก็ออกไป คือพี่น้องว่านะ หาแนวอื่นเฮ็ด หาเว้าได้ แต่เวลาเฮาสิไปเฮ็ดอีหลีนะ มันบ่ได้ง่าย บ่ได้มีปานนั้น คนเฮานะ การเฮ็ดงานนะ มีเพื่อนมีฝูง มีคนดึงกันไปแล้วมันจั่งได้ดี คนเฮานะ ลำพังที่เจ้าของนี่ถืกกลั่นแกล้งตลอด สิไปทางใดก็กลั่นแกล้ง สิอยู่ไสก็มีแต่คนเว้าคนว่า มันยากที่จะลุกยืนได้พี่น้องเอ้ย คนเฮานะ แต่สิเว้าหยังมันก็ผิด สิเว้าหยังมันก็อันนั้น เว้าหยังมันก็ผิด เว้าหยังอันนี้ อันนี้ก็ผิด เว้าอันนั้นก็โยงอันนี้ เว้านี่โยงอันนั้น เพราะฉะนั้นนะ ปล่อยให้มันไปตามกรรมมัน เรื่องหนี้เรื่องสินก็ ข่อยยืมเอฟซีก็หลาย เป็นแสนบาท ข่อยก็ยังใช้เบิด นะ ยืมเป็นแสนข่อยก็ใช้เบิด ข่อยบ่มีต้นข่อยก็ใช้ดอก ข่อยสิบอกไว้ให้ ข่อยบ่เคยหนีหนี้ไผใด เพียงแต่ถ้ามันบ่มีก็ให้เข้าใจแน่ว่าเฮาหาบ่ทัน เฮาบ่มีอีหลี ก็ต้องเข้าใจกันในตรงนี้นะ ถ้ามีเฮาก็ให้ นอกจากเฮาบ่มี จักสิว่าจั่งใดเนาะพี่น้อง เข้าใจบ่ว่าคนบ่มี คนบ่มีมันก็คือบ่มีล่ะ สิมาเว้าหยันเว้าหยอกันหยัง ซุเจ้าบ่เคยเป็นหนี้บ่ ถามแหน่ เอาส่ำนี้ละ บ่อยากเว้าหลาย เว้าส่ำนี้ละพี่น้อง คนเฮาบางเทื่อเขาเว้าในเรื่องของเขาแล้วมาโยงใส่เฮานี่นะ อันนี้กูรอรับก่อน กูยังบ่จวดก่อน กูรอรับก่อน กูสิเบิ่งว่ามึงสิเว้ามาแนวใด เดี๋ยวกูสิจวดกลับ กูสิทวงเอาให้เบิดของของกูแม่นหยังนี่ ถ้ามึงอยากทวงบุญคุณนะ เว้าพื้นคน อันนี้เว้าพื้นคนเด้อพี่น้อง ไผก็ตาม เดี๋ยวกูทวงให้เบิดแล้วมึงสิหนาว สิบอกไว้ให้ แค่นั้นแหละ